ครับ สวัสดีครับท่านผู้ชมที่เคารพ มื้อนี้บ่าวแอมเราทงได้เดินทางมาติดตามตัวเลขกับพ่อแดงอีกครั้งหนึ่งครับท่านผู้ชมเนาะ มื้อคืนนี่ครับ คืนเฮี้ยนครับท่านผู้ชมเนาะ ไปขอเลขอยู่ป่าช้าลึกกับผีตายโหงครับท่านผู้ชม ผีตายโหงสองผัวเมียผูกคอตายครับเอฟซีเนาะ ฮ้องบอกเลขพ่อแดงจ๊ะๆ สามตัวครับ สิเป็นตัวใดเด็ดๆ ครับ งวดวันที่ 16 ธันวาคม พ.ศ. 2566 นี่ครับ มาถามพ่อแดงกันครับ ครับ สวัสดีครับ พ่อแดง สวัสดีครับ พ่อแดงสวัสดี ครับผมเนาะ ครับผม อุ้ย อันเว้าสู่เอฟซีเพิ่นฟังนะครับ พ่อแดงไปเอาเลขมื้อคืนนี่ติบ่ครับ ครับ ไปเอาอยู่ไสล่ะครับพ่อแดง ป่าช้าครับ ไปเอาอยู่ป่าช้าเลย ครับผม ป้าดโธ่ ไปกับไผล่ะครับนี่ ไปผู้เดียวครับ ผู้เดียวเลย ครับ ป้าดโธ่ บ่ย้านบ่ล่ะครับพ่อแดง ถึงย้าน ย้านอยู่ครับ แต่ว่าใจมันอยู่หั่นแล้วครับ ใจมันอยู่หั่นแล้ว ครับ กับอาจารย์ผู้เก่านะครับ ที่ว่าอาศัยเพิ่นน่ะ จิตเพิ่นนะครับ อยู่หั่น โอ้ อาศัยจิตเพิ่นอยู่หั่นเนาะ ครับ พ่อแดงก็เป็นผู้ที่มีวิชาอาคมครับเอฟซีเนาะ ไปขอเลขหม่องเข็ดหม่องขวางว่าซั่น ไปเอาอยู่ในป่าช้าพุ้นบ่ครับนี่ ครับผม บ่มีลูกน้องไปนำเลย บ่ครับ โดดเดี่ยวเลย โดดเดี่ยวเลย ครับ ไปนั่งเป็น 2 ชั่วโมงพุ้นนะครับ นั่งเอาเลย ครับ โอ้ ทั้งเย็น เย็นพร้อมนะ จนหนาวพุ้นนะ เย็น อากาศเย็นเด้เนาะครับเนาะ ครับผม เย็นไวๆ โอ้ ขนหัวลุกเลยนี่ บ่ว่าแต่ขนหัวลุกแล้วครับ แต่ผมไปนั่งแท้ๆ ยังอัน ลางเทื่อก็สั่น ลางเทื่อก็บ่สั่น แต่ใจสู้อยู่ ครับ ป๊าดโธ่ ผมก็เลยอธิษฐานให้กับอาจารย์ผู้เพิ่นล่วงลับไปแล้วนะ ครับผม ให้คุ้มครองสิทธิ์เด้อว่าซั่น ครับ เพิ่นก็ให้ผมเต็มที่นะ โอ้ เสียงคอปเตอร์เนี่ย เสียงเครื่องบิน เสียงคอปเตอร์นี่วนกวนได้เนาะพ่อแดง ครับผม ขอโทษขออภัยเอฟซี เอาเว้าต่อครับ จังได๋ก็ อันผมก็เลยอาศัยเพิ่น ผมก็ขออธิษฐานบนว่าให้ผมมานั่งอธิษฐานเอาเลขนี่เด้อครับ ปู่ว่าซั่น มาคุ้มครองผมแหน่ว่าซั่น ครับ แล้วก็เฮ็ดแบบลมมาแฮงนะ แบบจนเย็นนะ ลมพัดง่าไม้สนั่นเลย ครับ ป๊าดโธ่ ว่าแม่นอันพายุเข้าพุ้นน่ะ ครับ อันมาว่านี่ ผมก็นั่งไปนั่งมา มันก็เข้าเลขตัวอันนี้ 532 เบิด เข้าเลขตัว 532 อีก ครับ 532 นี่เทวดามาบอกบ่แม่นบ่ครับ ครับผม 53 นี่หลวงปู่มาบอกมื้อวานนี่ ครับ โอ้ ครับ อันนี้ผีหยังมาบอกครับนี่ ผีตายโหงครับ ผีตายโหง ครับ ป๊าดโธ่ คือเฮี้ยนคักแท้ล่ะครับพ่อแดง ครับ บ่แม่นผู้ผีตายโหงกับน้องผมนี่ละ น้องนี่ละ ครับ ครับ ถึงน้องสาวน้องชายน่ะ ตายโหง ครับ ครับผม โอ้ ผมก็ไปนั่งตัวอันหลุมน้องสาวผมน่ะ ครับ น้องสาวก็ตายโหงซั่นบ่ครับ ครับผม โอ้ แสดงความเสียใจนำเลย น้องชายเด้บาดนี่ ก็อันเขาโล่งเขาที่แรกก็มาอันผูกคอตาย ผูกคอตาย ครับ แรกก็ผูกคอตาย ครับ ผูกคอตายทั้งสองเลย ครับ ป๊าดโธ่ 532 ครับ แน่นอน ครับผม ครับ จังได๋อีกบาด มีหยังอีกอยู่บ่บาดนี่ เบิดเท่านี้ล่ะครับ เบิดเท่านี้ ครับ นั่งเอาละ ได้เลขก็ออกทันที ครับ เลขสองตัวมีตัวไหนล่ะครับ บ่ได้ขอเพิ่นบ่ บ่ครับ โอ้ย คือบ่ขอเลขสองตัวมานำแหน่พ่อแดง ผมสิได้ไปจุดธูปจุดเทียนอีกอยู่หรอกครับ ให้มันเข้าสามตัวโลดเนาะ ครับ สาธุ สาธุ สาธุครับ เลขสามตัวครับท่านผู้ชม แล้วก็เลขสองตัวที่หลวงปู่มหามาบอกกับเทวดามาบอกเนาะ ครับ ครับ เดี๋ยวบ่าวแอมมาทงสิจดไว้แคปหน้าจอครับ ก็ได้ตัวเลขกับพ่อแดงมาแล้วครับท่านผู้ชมเนาะ ครับ ขอบพระคุณพ่อแดงได้หลายครับ ที่ให้แนวทางเด็ดๆ เอฟซีงวดนี้ครับ ขอบคุณครับพ่อแดง ขอบคุณครับ สวัสดีครับ พ่อแดงขอบคุณค่ะ โอ้ย เดี๋ยว ผีตายโหงบ่บีบคอบ่ล่ะครับพ่อแดง บ่ครับ ใครอยู่บ่มาบีบคอคือเที่ยวก่อนนั่นนะ เที่ยวก่อนนั่นที่จังขนลุกบ่เซาเลย บีบคอทันทีเลยเนาะ อ่ะ บ่เป็นหยังครับ บาดนี้เพิ่นก็ขึ้นมาซื่อๆ ครับ ปลุกขึ้นมาซื่อๆ นี่ละ ครับ ครับ ครับผม ไปเบิ่งตัวเลขของพ่อแดงกันครับ ครับผม ท่านผู้ชมเนาะ ตัวเลขของพ่อแดงครับ ผีตายโหงมาหามาบอกครับ ไปขอเอาอยู่กับหลุมศพ ผีตายโหงผูกคอตายครับ เอฟซี ในตัวเลข 532 ตรงกันกับเทวดามาบอกครับท่านผู้ชมเนาะ แล้วก็เลขสองตัวนี่เป็น 53 นี่เป็นอาจารย์ของพ่อแดงครับ พระที่มรณภาพไปแล้วครับ มาหามาบอกเลข 53 แน่นอนว่าซั่นครับท่านผู้ชมเนาะ ก็ถือว่า เป็นตัวเลขที่สวยงามครับ เอฟซี แล้วก็เลขสองตัวเทวดาผู้หญิงมาบอก 2323 ครับ เอฟซี เนาะ นั่งกลางดึกครับ ผีตายโหงเฮี้ยนครับท่านผู้ชม มาบอก 532 532 ครับ งวดวันที่ 16 ธันวาคม พ.ศ. 2566 ครับ เอฟซี เนาะ ตรงกันกับเทวดาผู้หญิงมาบอกหว่าง 3-4 มื้อที่ผ่านมาครับ เลขสองตัวก็คือ 23 ครับ หลวงปู่มาบอก 53 ครับ เอฟซี ก็ลองเอาไปซื้อลอตเตอรี่ลองเบิ่งครับ สำหรับคลิปนี้บ่าวแอมเลาะทงกะสิลาท่านผู้ชมไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าหันเพิ่งไปไสครับ เอฟซี บ่าวแอมเลาะทงสิพาไปเบิ่งของดีครับ มีของดีมาฝาก เอฟซี ครับ ไปรับชมกันครับ บ่าวแอมเลาะทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝาก เอฟซี ครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขาย ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับ น้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัว ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเลาะทงหูยินข่าวก็บ่รอช้าครับท่านผู้ชม เอาไปใช้ เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใช้แล้วดี ใช้แล้วรวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใช้ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเลาะทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่รอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใช้ได้คือกันครับท่านผู้ชม เอาไปใช้ได้เลย วิธีใช้ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่หลอดเนาะครับเนาะ วัดหลวงปู่หลอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวย นี่ก็แต่งคือกันนี่ครับ ผมยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง เบาแอมเราทงกับบ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจังไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจังไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดี เงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราทงนี่เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราทง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่ 1 ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราทงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ ลืมตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจังไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ